దుర్భాషలు సార్. ముఖ్యంగా వాలంటీర్లైనా మీరు వెళ్ళి అడగండి సార్. ఒక వాలంటీర్ మీద కుర్చీ కూడా గిరాటేసాడు సార్ అతను. వాలంటీర్ని అడగండి, 10 మందిని అడిగి మీరు నిర్ణయం తీసుకోండి సార్. నా పేరు కల్లూరి వెంకటనారాయణ రెడ్డి. మేము ఈ పథకాలకు సంబంధించి మేము అప్లై చేస్తూ ఉంటాము. సో జగనన్న చేదోడు పథకానికి సంబంధించి కుట్టు మిషన్ల పనులు, ప్రత్యేకంగా కుట్టు మిషన్కి సంబంధించి ఒక మహిళ, తప్పిట నీలిమ అనే ఒక మహిళ, పోయిన సంవత్సరం నా పేరు ఎలిజిబుల్ లిస్ట్లో వచ్చింది, నాకు డబ్బులు పడ్డాయి, ఇప్పుడు ఎందుకు పడలేదు, మీరే కావాలని తీసేశారు అని ఆమె కుటుంబ సభ్యులు డైరెక్ట్గా 20వ తేదీ ఉదయం 11:30 గంటలకి ఆఫీస్లోకి వచ్చి నా పైన కొట్టి నన్ను దాడి చేసి, నీ వెనకాల ఎవరున్నారో చెప్పు, ఎవరు తీయించేశారో చెప్పు, నేను వదిలేస్తాం, లేదంటే నీ మీద SC ST అట్రాసిటీ కేసు పెడతాం, మిమ్మల్ని మీ సచివాలయం సిబ్బంది అందరి మీద SC ST కేసు పెడతాము, మీ అందరి ఉద్యోగాలు తీయించేస్తాము అని, మిమ్మల్ని చంపేస్తామని బెదిరించారు సార్. దానికి మమ్మల్ని కొట్టి వెంటనే వెళ్ళి ఇంకా కేసు పెట్టారు సార్ ఆ మహిళ నా మీద. సో నేను మాకు ఆత్మరక్షణ కోసం మేము వెళ్ళి పోలీసులకి ఫిర్యాదు చేసి కంప్లైంట్ చేశాం సార్. ఈ నెల 20వ తేదీ సుమారు 11:30 గంటలకు తమిర్స గ్రామ సచివాలయంకు అదే గ్రామానికి చెందిన శ్రీమతి తప్పిట నీలిమ అనే ఆమె గత సంవత్సరం ఆమెకి జగనన్న చేదోడుకు సంబంధించి 10,000 ఆమె యొక్క అకౌంట్లో జమ అయినట్లు, ఈ సంవత్సరం ఉద్దేశపూర్వకంగా అదే సచివాలయానికి చెందిన వెల్ఫేర్ అసిస్టెంట్ ఆమె యొక్క ఎలిజిబిలిటీని తొలగిస్తూ ఈ సంవత్సరం ఆమెకు డబ్బులు రానివ్వకుండా చేసినట్టుగా ఆమె అడిగే ప్రాసెస్లో వెల్ఫేర్ అసిస్టెంట్పై దురుసుగా ప్రవర్తించి వారి యొక్క విధులకి ఆటంకం కలిగించిందని వెల్ఫేర్ అసిస్టెంట్ ఇచ్చిన రిపోర్టుపై కేసు నమోదు చేయడం జరిగింది. అలాగే శ్రీమతి తప్పిట నీలిమ ఆమె యొక్క ఎలిజిబిలిటీని తొలగిస్తూ ప్లస్ అట్ ది సేమ్ టైం ఆమెపై అసభ్యంగా ప్రవర్తించారని చెప్పేసి ఆరోపిస్తూ ఆమె ఇచ్చిన రిపోర్టుపై కూడా కేసు నమోదు చేయడం జరిగింది. 2 కేసులు దర్యాప్తులో ఉన్నాయి. మెరిట్స్ ప్రకారం ఫైనలైజ్ చేస్తాం.